ได้แล้วเรียบร้อยเมล็ดผักไทยมีนะคะเดี๋ยวเมล็ดผักไทยมีนะใครอยากได้นะคะสมส่งไทยนะคะรอบหิ้ววันที่25นี้นะคะสมส่งไทยนะคะรอบหิ้ววันที่25นี้นะคะราคาตามป้ายเลยนะคะราคาตามป้ายเลยค่ะราคาตามป้ายเลยค่ะถ้าหิ้วเนาะถ้าหิ้วส่งไทยรอบวันที่25นะคะก็คิดโลละ19,000ค่าส่ง5,000โลละ19,000ค่าส่ง5,000นะคะโลละ19,000ค่าส่ง5,000นะคะรอบปีนวันที่25นี้หรือถ้าใครอยากให้ส่งไปรษณีย์แต่มิวไม่แนะนำส่งไปรษณีย์นะเพราะว่าช่วงนี้อากาศร้อนขนาดมิวไปเที่ยวเชียงใหม่ตอนเที่ยงนะอากาศร้อนมากๆเลยค่ะมิวไปเที่ยวเชียงใหม่เนาะตอนเที่ยงตอนบ่ายๆอากาศร้อนมากๆเลยมิวไม่แนะนำส่งไปรษณีย์นะคะเพราะว่ามันเย็นเฉพาะช่วงเช้าแล้วก็ช่วงเย็นเดี๋ยวตอบแชทอันนี้ก่อนเมล็ดผักไทยมีไหมคะมีจ้ามีจ้ะซองละ2,000 วอนซองละ2,000 วอนซองละ2,000 วอนโอเคโอเคเดี๋ยวแป๊บหนึ่งนะคะอ๋อมีขายนะคะหนังสือติวข้อสอบกันนะคะเดี๋ยวขออนุญาตแชร์ก่อนแป๊บหนึ่งขออนุญาตแชร์ก่อนแป๊บหนึ่งนะคะอันนี้ก็คือเป็นหนังสือนะคะหนังสือติวข้อสอบหนังสือติวนะคะก็จะโอเคต้องขยายก่อนนี่เราหนูก็จะจดเดี๋ยวขยายตรงนี้ก่อนนะคะทำไมโสมมันแบบว่ามันผิดกฎเหรอแล้วพี่โสมส่งไทยรอบวันที่25นี้นะคะรับหิ้วโสมส่งไทยนะคะรอบวันที่25นี้นะคะนี่นะคะรับหิ้วโสมส่งไทยรอบวันที่25นี้นะคะใครอยากได้โสมส่งไทยนะคะรับหิ้วโสมนะคะรับหิ้วโสมนะคะโอเคอันนี้ก็เป็นข้อสอบเนาะเนี่ยชีตนะคะเดี๋ยวหาที่ตั้งก่อนมันจะได้โชว์แบบไหนเนาะเดี๋ยวแล้วก็ถึงหมวดการแซงฮันก็คือการใช้ชีวิตประจำวันนะคะเดี๋ยวหนูจะโชว์หนังสือให้ดูเดี๋ยวหนูจะโชว์หนังสือให้ดูเดี๋ยวหนูไปเอาหนังสือมาให้
โอเค โอเค ใครอยากได้สมไทยนะคะ25นี้นะคะหิ้วเดี๋ยวมิวจะตั้งมันจะขึ้นเห็นหรือเปล่ามิวเห็นหรือเปล่าคะนี่นะคะโชว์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 เห็นหรือเปล่ามาค่ะมาติวข้อสอบกันนะคะ ก็ประมาณนี้เนาะมิวก็จะจดนะคะมิวก็จะจดมันจะเห็นหรือเปล่าเดี๋ยวมิวหาที่ตั้งก่อนนะคะ หาที่โชว์แบบว่าโชว์หนังสือหาที่ตั้งไม่ได้โอเคโอเคค่ะนี่นะคะแล้วก็จะมาฝึกไปพร้อมกันมันเป็นข้อสอบสัมภาษณ์เนาะเราต้องฝึกจับพอยต์ให้ได้โอเควันนี้ก็จะเอาแค่โจทย์วันนี้ก็จะเอาแค่โจทย์นะคะฝึกนี่นะคะโอเคเห็นไหมโอเคมันไกลหรือเปล่าเดี๋ยวขอตั้งใกล้ๆก่อนนะคะขอขยับกล้องก่อนแป๊บหนึ่งให้มันเห็นใกล้ๆเดี๋ยวขอให้เห็นใกล้ๆนี่นะคะขอให้เห็นใกล้ๆก่อนโอเคโอเคแล้วเนาะนี่นะอันนี้มิวก็จะฟังวันนี้ก็จะฟังโจทย์นะคะแต่ไม่มีคำตอบเนาะโอเควันนี้มิวก็จะเอาทั้ง4หมวดให้ได้หรือความจำใหม่นะคะ4หมวดนะคะให้ได้โอเคเอา4หมวดก่อน 우리나라는 대통령, 국회, 법원, 입법부, 행정부, 사법부 등이 있습니다. 대통령을 중심으로 국가의 행정을 맡아보는 기관은 어디입니까? 행정부입니다. 국민보건 및 사회복지 등에 관련된 일을 하는 행정부의 부처는 어디입니까? 보건복지부입니다. 한국에서 5년마다 국민들의 선거에 의해 선출되며 행정부와 국가를 대표하는 사람은 누구입니까? 대통령입니다. 소비자의 권익을 증진하고 소비 생활의 향상을 도모하기 위한 공공기관은 어디입니까? 이거는 한국소비자원입니다. 고충 민원의 처리와 이에 관한 불합리한 행정제도의 개선, 부패의 발생 예방 등의 일을 하는 사무기관은 어디입니까? 이거 국민권익위원회입니다. 국가 간 외교와 관련된 일을 하는 행정부의 부처는 어디입니까? 외교부입니다. 시나 군을 단위로 하여 초등학교, 중학교, 고등학교 등의 학교 교육이나 지방자치단체의 교육, 학예에 관한 사무를 맡아보는 행정기관은 어디입니까? 교육청입니다. 방역, 검역 등
감염병에 관한 사무 및 각종 질병에 관한 조사, 시험, 연구에 관한 사무를 관장하는 행정기관은 어디입니까? 질병관리청입니다. 치안에 관한 사무를 관장하는 행정기관은 어디입니까? 건찬청입니다. 국방 및 안보와 관련된 일을 하는 행정부의 부처는 어디입니까? 국방부입니다. 징집 소식 등 국민의 병역 의무 이행과 관련한 국가의 핵무행정의 업무를 담당하는 기관은 어디입니까? 병무청입니다. 내국세의 부가 감면 및 징수에 관한 사무를 관장하는 기관은 어디입니까? 구체청입니다. 구체청입니다. 법무부 소속으로 내국인의 출입국 심사, 국적 취득, 비자 발급 등과 관련된 업무를 담당하는 기관은 어디입니까? 출입국 외국인청입니다. 우리나라 대통령의 임기는 몇 년입니까? 5년입니다. เดี๋ยวมือเปลี่ยนกล้องเปลี่ยนกล้องช่องแดงก่อนแป๊บหนึ่งนะคะแปลว่ามันต้องให้เห็นหน้าเนาะเดี๋ยวมิวเปลี่ยนกล้องช่องแดงก่อนแป๊บหนึ่งเดี๋ยวแป๊บหนึ่งนะคะเดี๋ยวมิวเปลี่ยนกล้องช่องแดงก่อนเพราะมันต้องให้เห็นหน้าเนาะโอเคโอเคโอเคมีเปลี่ยนกล้องช่องแดงแล้วเรียบร้อยโอเคเนาะนี่นะคะนี่นะใครอยากได้โสมนะคะรอบหิ้ววันที่25มีนะคะรอบหิ้ววันที่25มีนะคะรอบหิ้ววันที่25ราคาตามกล่องเลยนะคะกล่องละ 20,000 25,000 30,000นะคะแล้วก็ค่าหิ้วโลละ19,000นะคะค่าส่ง 5,000 วอนนะคะวันที่25นะคะใครอยากได้โสมสดส่งไทยนะคะมีรอบหิ้ววันที่25นะคะราคาตามป้ายเลยค่ะค่าหิ้วโลละ19,000นะคะค่าส่ง 5,000 วอนนะคะโอเคไปต่อนะคะโอเคไปต่อเดี๋ยวมิวต้องโชว์ไอ้ตัวสีแดงๆก่อนมันถึงจะเห็นชัดโอเคนี่นะคะโชว์ตัวสีแดงๆก็คือมันจะมีขาวดำแล้วก็สีนะคะสีหมดแล้วมีแต่ขาวดำนะคะใครอยากได้เอาไปฝึกนะคะก็ทักมานะคะวันจันทร์มิวส่งให้เนาะใครอยากได้ไปฝึกนะคะทักมาได้นะคะวันจันทร์มิวส่งให้ฝึกไปพร้อมกันค่ะฝึกไปพร้อมกันมีทั้งหมด5หมวดนะคะต้องฝึกทุกวันเนาะให้มันแบบว่าจับพอยต์ในโจทย์ให้ได้การที่มี MP3 ฝึกนะคะเพื่อที่จะฟังในการจับพอยต์ในโจทย์นั้นๆนะคะโอเคลุยต่อค่ะมิวก็ฝึกทุกวันมิวบังคับตัวเองนะคะบังคับตัวเองว่าต้องฝึกทุกวันเพราะว่ามิวยื่นเอกสารแล้วเรียบร้อยนะคะโอเคไปต่อ국민의 안전과 편의와 관련된 일을 하는 행정부의 부처는 어디입니까? 행정안전부입니다. 소방에 관한 사무를 관장하는 행정기관은 어디입니까? 소방청입니다. 인적자원 개발 및 학교 교육 등에 관련된 일을 하는 행정부의 부처는 어디입니까? 교육부입니다. 통일, 북한과 관련된 일을 하는 행정부의 부처는 어디입니까? 통일부입니다. 일자리 등의 고용노동에 관련된 일을 하는 행정부의 부처는 어디입니까? 고용노동부입니다. 고용노동부입니다. 아기가 태어나 출생신고를 하려면 어디로 가야 합니까? 행정복지센터입니다. 지역 주민의 건강과 질병 예방 및 관리를 위해 국가가 운영하는 공공보건기관으로 예방접종이나
각종 질병 검사 등을 할 수 있으며 일반 병원보다 진료비가 저렴한 그 기관은 어디입니까? 보건소입니다. 범죄를 예방하거나 범죄자를 처벌하고 국민 모두의 인권을 보호받을 수 있도록 노력하는 정부 부처는 어디입니까? ข้อนี้พอยต์ของมันก็คือ 예방하거나 인권 법무부입니다. 국회의원 선거를 입후보할 수 있는 나이는 몇 세 이상입니까? 만 18세 이상입니다. 우리나라 국회의원의 임기는 몇 년입니까? 4년입니다. 민주국가에서는 국가 권력을 입법부, 행정부, 사법부로 나눕니다. 그 중에서 법률을 제정하는 국가기관은 어디입니까? 입법부입니다. 최정 ข้อนี้พอยต์มันก็คือ 최정 입법부입니다. 민주주의 국가인 한국에서는 국가 권력을 어떻게 분리하고 있습니까? 입법부, 행정부, 사법부입니다. 국회의원 전부를 한꺼번에 선출하는 선거를 무엇이라고 합니까? 총선입니다. 총선입니다. 서울 여의도에 있으며 국회 회의가 열리는 곳은 어디입니까? 국회의사당입니다. 국회의사당입니다. 국회의사당은 어디에 있습니까? 서울여의도입니다. นี่ค่ะ 민주국가에서는 โสมนะคะส่งไทยหรือเกาหลีคะพี่ลมเปลี่ยนทิศโสมนะคะมีพร้อมส่งทั้งไทยแล้วก็เกาหลีนะคะถ้าส่งไทยนะคะรอบหิ้ววันที่25นะคะกิโลละค่าหิ้วนะคะกิโลละ19,000ค่าส่ง 5,000 วอนค่ะส่งไทยเกาหลีค่ะพี่ลมเปลี่ยนทิศถ้าส่งเกาหลีก็ค่าหิ้วนะคะกล่องละ 5,000 วอนนะคะค่าส่ง 6,000 วอนนะคะพี่ลมเปลี่ยนทิศนะคะส่งไทยหรือเกาหลีคะพี่ราคาตามป้ายเลยค่ะกล่องละ 30,000 วอนกล่องละ 25,000กล่องละ 20,000กล่องละ 15,000กล่องละ 10,000นะคะกล่องละ 40,000ก็มีนะคะ1กล่องน้ำหนักอยู่ที่800 กรัมนะคะพี่ส่งไทยหรือเกาหลีคะพี่รอบวันที่25นะคะวันที่25มีรอบบินนะคะวันที่25มีรอบบินนะคะวันที่25ก็ราคาสมตามป้ายเลยค่ะค่าหิ้วกล่องละ 5,000 วอนนะคะถ้าหิ้วกลับไทยวันที่25ก็คิดเป็นกิโลละ 19,000นะคะโลละ 19,000ถ้าส่งไทยนะหมิวแนะนำเอาแบบหิ้วดีกว่าค่ะส่งไปรษณีย์นะคะหมิวไม่แนะนำแล้วนะคะเพราะว่าอากาศมันร้อนหมิวกลับไปเที่ยวไทยตอนวันที่11ตอนเช้าอากาศเย็นนะคะแต่ว่าตอนเที่ยงตอนบ่ายอากาศร้อนค่ะมันอาจจะแบบว่าอบอ้าวเนาะอบอ้าวส่งไปรษณีย์ก็ประมาณ 4-7 วันถึงไทยนะคะถ้าแบบว่าเอาแบบถึงมือแบบสวยงามหมิวก็แนะนำรอบหิ้ววันที่25เลยค่ะก็คิดนะคะราคาตามป้ายเลยนะคะราคาสมตามป้ายเลยค่ะกล่องละ 15,000กล่องละ 20,000กล่องละ 25,000กล่องละ 30,000กล่องละ 40,000นะคะเลือกไซส์ตามนี้ได้เลยค่ะแล้วก็ค่าหิ้วกล่องละ 5,000 วอนนะคะคิดราคาส่งไทยนะคะกิโลละ 19,000นะคะวันที่25มีรอบหิ้วนะคะ25นี้นะคะหิ้วก็คือมีพี่ที่รู้จักแกรับหิ้วทุกสัปดาห์หมิวก็เลยฝากโสมไปกับแกนะคะเพราะว่าส่งโสมแบบไปรษณีย์น่ะ 4-7 วันถึงมันนานกว่าแบบหิ้วถ้าโสมอยู่ในกล่องประมาณ5 วัน 6 วันนะหมิวกลัวแบบว่ามันอบอ้าวเนาะอากาศที่ไทยร้อนนะหมิวไปเที่ยวมาวันที่11นะตอนไปเที่ยวเชียงใหม่วันที่11มาตอนเช้าอากาศเย็นแต่ว่าตอนเที่ยงกับตอนบ่ายอากาศร้อนนะคะอากาศร้อนมันตอนเที่ยงกับตอนบ่ายมันจะร้อนนะคะตอนเช้ามันอาจจะอากาศมันจะเย็นแต่ว่าเราก็ป้องกันไว้ก่อนเนาะเพราะว่าถ้าเจออากาศร้อนมันก็อาจจะมีเสียหายบ้างแล้วกว่าจะถึงก็ประมาณ 5-7 วันเนาะส่งไปรษณีย์นะคะ
ใครอยากได้โสมสดส่งไทยนะคะ มีรอบหิ้ววันที่25นี้นะคะ มีรอบหิ้ววันที่25นี้นะคะ มีขายนะคะ นี่นะคะก็คือเป็นแนวข้อสอบขอสัญชาติเกาหลีค่ะ มิวก็ฝึกทุกวันนะคะ มี MP3 ให้ฝึกด้วยนะคะ รุยไปพร้อมกันค่ะ นี่นะคะ มีขายนะคะ เป็นแนวข้อสอบนะคะ มี5หมวดนะคะ เป็นข้อสอบที่ออกบ่อย เป็นข้อสอบที่ออกบ่อยนะคะ มิวก็ พอฝึก พอจำได้295ข้อแล้ว มิวก็จะไปอ่านหนังสือเกาหลี หนังสือเกาหลีก็จะไปอ่านพวกหมวดการแยกขยะ ส่วนมากเกาหลีเขาจะให้ความสำคัญกับการแยกขยะนะคะ แล้วก็การแยกขยะ การแยกขยะ การจำแนกขยะ อะไรประมาณนี้เนาะแล้วก็การแบบว่า มันต้องอ่านเยอะๆนะคะ โอเค ใครอยากได้โสมนะคะ ส่งไทยนะคะ มีรอบหิ้ววันที่25นี้นะคะ 국가 권력을 입법부, 행정부, 사법부로 분리하고 있습니다. 법에 따라 재판을 하고 대법원 및 대법원이 관할하는 모든 기관을 통틀어 이르는 국가기관은 어디입니까? 사법부입니다. 형사소송에서 피의자나 피고인을 위해 변호하는 사람은 무엇이라고 합니까? 변호사입니다. 법원에서 재판의 모든 과정을 진행하고 최종 판결을 내리는 사람은 누구입니까? 판사입니다. 한국에서는 입법부, 행정부, 사법부로 국가 권력을 나누고 있습니다. 그것은 무슨 제도입니까? 삼권 분립입니다. 선거의 4대 원칙이 무엇인지 말해보세요. 보통 선거, 비밀 선거, 변둔 선거, 직접 선거입니다. 대통령 선거를 하기 위해 투표소에 갔습니다. 돈이 많은 마리아와 돈 없는 에바가 똑같이 한 표씩 투표를 합니다. 이런 선거를 무슨 선거라고 합니까? 변둔 선거입니다. 선거권을 가진 국민들이 직접 투표하여 자신의 대표를 뽑을 수 있는 것을 무슨 선거라고 합니까? 직접 선거입니다. 4대 선거 원칙 중 국민으로서 일정한 나이가 되면 누구나 선거권을 가질 수 있는 것을 무엇이라고 합니까? 보통 선거입니다. 4대 선거 원칙 중 누구에게 투표했는지 투표자 이해는 알 수 없도록 한 제도는 무엇이라고 합니까? 비밀 선거입니다. 선거에 참여하여 투표할 수 있는 국민의 권리인 선거권을 갖는 나이는 몇 세 이상입니까? 만 18세 이상입니다. 투표를 하러 갈 때 가지고 가야 하는 것은 무엇입니까? 주민등록증입니다. 전화를 하여 신용카드 번호 등의 개인 정보를 알아낸 뒤 범죄에 이용하는 전화금융사기수법, 스미싱, 메신저, 피싱 등 무슨 범죄입니까? 보이스피싱입니다. 쓰레기를 함부로 버리기, 금연구역에서 담배 피우기, 차에서 안전띠를 안 매기 등 가벼운 잘못, 즉 교범죄 처벌법이나 도로교통법 등을 위반한 사람에게 부과하는 벌금은 무엇이라고 합니까? 경지금입니다. 규약을 위반했을 때에 벌로 내는 돈은 무엇입니까? 현금입니다. 교통사고의 위험으로부터 어린이를 보호하기 위해 필요할 경우 초등학교 및 유치원, 어린이집, 학원 등 만 13세 미만 어린이 시설 주변 도로 가운데 일정 구간을 보호구역으로 지정하여 자동차 등 통행 속도를 시속 30km 이내에 제한할 수 있습니다. 이 구역을 무엇이라고 합니까? 어린이 보호구역입니다. 휴전선을 중심으로 남과 북부 각각 2km 내에 위치한 연령은 무엇입니까? 비무장시대입니다. 군인이나 나라를 위하여 공을 세운 사람들의 유해를 모셔두려고 나라에서 만들어 관리하는 묘지는 무엇입니까? 구립모지입니다. 구립모지입니다. 거동이 불편하거나 어려운 장애인들을 위해 만들어졌으며 주차된 차의 보행상 장애가 있는 자가 탑승할 경우만 주차할 수 있습니다.
그 구역은 무엇입니까? 창에인, 창에인 청용 축차 구역입니다. 창에인 청용 축차 구역입니다. 교통사고의 위험으로부터 장애인을 보호하기 위하여 필요하다고 인정하는 때에는 도로 가운데 일정 구간을 보호구역으로 지정하여 차마의 통행을 제한하거나 금지하는 등 필요한 조치를 할 수 있습니다. 이 구역은 무슨 구역입니까? 창에인 보호 구역입니다. 반드시 학교에서 교육을 받아야 하는 의무 교육 기간은 몇 년입니까? 9년입니다. 의무,อันนี้ 의무. 9년입니다. 대한민국 국민은 일정 기간 동안 의무적으로 교육을 받아야 합니다. 의무 교육은 언제까지 받아야 합니까? 세소 중학교까지입니다. 최소 중학교까지입니다. 대한민국의 교육 과정은 초등학교, 중학교, 고등학교 교육 기간을 다 합쳐서 몇 년입니까? 12년입니다. 우리나라에서 대학에 진학하기 위해서 치러야 하는 시험의 이름은 무엇입니까? 대학 수학 능력 시험입니다. 대학 수학 능력 시험입니다. 등력 시험입니다. 방송을 통해 학교 교육을 보완하고 평생 교육을 지원하기 위해 운행되고 있는 대한민국의 교육 방송사는 무엇입니까? EBS입니다. EBS. 이민자가 이것을 이수할 경우 대한민국의 국적을 취득할 수 있고 체류 자격을 변경할 경우에도 혜택을 받을 수 있는 교육 과정을 무엇이라고 합니까? 사회 통합 프로그램입니다. 우리나라의 현재 대통령은 누구입니까? 현재 대통령 ประธานาธิบดีคนปัจจุบัน ตอนนี้การเมืองเกาหลีก็วุ่นวายนะคะ โดนถอดถอนแล้ว ยุนซอกยอนโดนถอดถอนแล้ว 현재 대통령 ประธานาธิบดีคนปัจจุบัน 우리나라 국무총리의 이름은 무엇입니까? คูมูชงรีประธานคูมูชงรีนายกรัฐมนตรีของเกาหลีฮันทอกสุแต่ตอนนี้มันการเมืองเกาหลีวุ่นวายยังน่าจะเลือกตั้งใหม่เพราะว่ายุนซอกยอนโดนจับแล้วเรียบร้อยอันนี้นะคะก็คือถ้าต้องเปลี่ยนนี่นะคะประธานาธิบดีแล้วก็นายกรัฐมนตรีเนาะต้องเปลี่ยนรอเลือกตั้งใหม่ 대통령 선거에 후보할 수 있는 나이는 몇 세 이상입니까? นายกรัฐมนตรีอายุเท่าไหร่ถึงสามารถสมัครได้อายุมัน40년입니다.มัน40년อายุ40ปีมัน40년입니다. 한국에서 5년마다 국민들의 직접 선거로 행정부와 국가를 대표하는 대통령을 뽑는 선거는 무엇이라고 합니까? พอยของโจทย์นี้ก็คือแททงยองปุ๊บนึ่นแททงยอนปุ๊บนึ่นแดซอนอิมิดานี่นะคะข้อสอบมันก็จะมีไฮไลท์พอยต์ให้ด้วยนะคะทำให้เราจำได้นะคะแล้วก็มี MP3 สามารถฝึกได้จดพอยต์นะคะจดคำตอบนะคะแล้วก็ฟัง MP3 ฝึกจับพอยต์ในโจทย์นั้นๆนะคะนี่นะคะมีขายนะคะอันนี้พอยต์ของโจทย์นี้ก็คือแททกยองปุ๊บนึ่นก็คือเลือกแทแดซอนอิมิดาไปต่อ 지역 주민의 대표자인 지방의회 의원 및 지방자치단체의 장을 성출하기 위한
지방선거는 몇 년마다 몇 월에 시행합니까? 4년마다 6월에입니다. 대통령제를 채택하고 있는 한국에서는 대통령이 소속되어 있는 정당을 여당이라고 부르고 그 외의 정당을 무엇이라고 합니까? 야당입니다. 대통령제를 채택하고 있는 대한민국에서 대통령이 소속되어 있는 정당을 무엇이라고 합니까? 여당입니다. 정치적인 생각이나 주장이 같은 사람들이 모여 만든 단체를 무엇이라고 합니까? 정당입니다. 대한민국의 주인은 누구입니까? 국민입니다. 대통령을 보좌하여 함께 여러 가지 일을 처리하며 대통령이 부재 시 대통령이 이를 대신하는 사람은 누구입니까? 국무총리입니다. 국무총리입니다. 대통령이 머물면서 나라 일을 하는 곳은 어디입니까? 용산 대통령실입니다. 우리나라의 초대 대통령은 누구입니까? ประธานาธิบดีคนแรกของประเทศเกาหลีใต้ อีซึงมันชอนแททงยองอิมิดา 금융 거래를 할 때 당사자 실제 본인의 이름으로 하도록 도입한 제도를 무엇이라고 합니까? 제도 이름으로 친평관리청입니다. 친평관리청 อันนี้ไม่ใช่ ข้อนี้อะไรนะ 친금용 금용칠명제입니다. 금용칠명제입니다.ชื่อ 금용칠명제입니다. ไปต่อ ปลดข้อมือ 금용칠명제입니다. 법원에서의 잘못된 판결을 줄이기 위하여 같은 사건에 대해 3번까지 재판을 받을 수 있도록 한 제도는 무엇이라고 합니까? 참침제도입니다. 참침제도입니다. 우리나라는 주권이 국민에게 있고 국민을 위해 정치를 행하는 나라입니다. 북한은 어떤 나라입니까? พอยต์ของโจทย์นี้ 북한 어떤 나라? เกาหลีเหนือปกครองแบบไหน คอมมิวนิสต์ เกาหลีเหนือนะคะปกครองแบบคอมมิวนิสต์นะคะคงซันจุอึยกุกกาอิมิดาคงซันจุอึยกุกกาอิมิดาแบบระบบคอมมิวนิสต์ 1인 또는 일정한 집단에 권력을 집중시키거나 일부를 배척하면서 지배하는 정치 제도는 무엇입니까? 이거는 통제주의입니다. 통제주의입니다. 독재주의입니다. 국민이 주인이 되어 국민을 위해 정치가 이루어지는 제도는 무엇이라고 합니까? 민주주의입니다. 민주주의입니다. 한국인 최초의 유엔 사무총장은 누구입니까? UN เนี่ย point ข้อนี้ก็คือ UN UN ก็คือพังกีมุนอิมิดาพังกีมุนอิมิดาเนี่ยเราฝึกจับ point นะคะฟัง MP3 ฝึกจับ point ให้ได้ 한국인 역사상 최초로 노벨 평화상을 수상한 사람은 누구입니까? โนเบล อันนี้ก็คือคิมแทจุงชอนแททงยองอิมิดา 강도, 살인, 절도 등의 범죄자를 처벌하기 위해 하는 재판은 무엇입니까? point ข้อนี้ก็คือคังโดชิลอิลโจรกรรมอันนี้ก็เป็นเจพันมินซาเจพันอิมิดา
ไม่ข้อนี้มินซาเจพัลข้อนี้ไม่มั่นใจเดี๋ยวจดไว้ก่อน แต่จำพอยต์ในโจทย์นี้ได้พอยต์ในโจทย์ก็คือคังโลชัลอินโจรกรรมคังโดชิลอิลชัลโดโจรกรรมเชโดมินซาเจพันเดี๋ยวข้อนี้จดไว้ก่อนไม่มั่นใจนะคะมินซาเจพันอิมิดาโอเคมีขายนะคะมีขายพรุ่งนี้ส่งให้นะ ไปฝึกพร้อมกันค่ะ 아파트 같은 공동주택에서 아랫집에서 들리는 윗집의 생활소음을 무엇이라고 합니까? ชึงกันโซอึมอิมิดาชึงกันโซอึมอิมิดาชึงกันโซอึมอิมิดา 개인 사이의 사사로운 문제를 해결하기 위해 하는 재판은 무엇입니까? มินซาเจพันมินซาเจพันมินซามินซามินซาข้อนี้จำไม่ค่อยได้มินซาวอนมินซาปอบมินเนี่ยจดไว้ก่อนข้อนี้ไม่แน่ใจ 층간소음 갈등이 났을 때 해결하기 위하여 무슨 재판으로 하나요? มินซาเจพันอิมิดามินซาเจพันอิมิดามินซาเจพันติ๊กไว้ก่อนข้อนี้ไม่มั่นใจ 사회 질서가 안정적으로 유지될 수 있도록 만든 법 중 범죄의 유무와 형벌의 정도를 정하는 법을 무엇이라고 합니까? มินปอบอิมิดาข้อนี้เหมือนข้อนี้พอยต์ของมันก็คือพอบแล้วก็ฮอนปอบฮอนปอบฮอนปอบอิมิดาฮอนปอบฮอนปอบอิมิดาฮองอีอึงฮอนปอบอิมิดา 민법과 형법 중 살인, 강도, 폭력, 절도 등 범죄를 저지른 사람에게 적용되는 법은 무엇입니까? อันนี้ก็เป็นฮอนปอบอิมิดาฮองปอบเพราะว่ามันลงท้ายด้วยพอบลงท้ายพอยต์มันจะมีนะคะเนี่ยไฮไลท์แต่ละโจทย์มันจะไฮไลท์พอยต์ให้ด้วยเราก็จำแค่พอยต์นะคะไม่ต้องจำทั้งโจทย์ทั้งหมดเหมือนหมิวเมื่อก่อนหมิวไม่เข้าใจหมิวจำทั้งโจทย์หมดเลยจับแค่พอยต์นะคะจับแค่พอยต์ในโจทย์เนี่ยไฮไลท์พอยต์ให้ด้วยนะคะแต่ละพอยต์นะคะแต่ละโจทย์มันจะมีไฮไลท์พอยต์ให้ด้วยข้อนี้ฮอนปอบ사회 질서가 안정적으로 유지될 수 있도록 만든 법 중 개인 간의 다툼을 해결하기 위해 정하는 법을 무엇이라고 합니까? พอยต์ในโจทย์นี้ก็คือ K-in คนเดียวพอบบึนกฎหมายมินปอบอิมิดามินปอบอิมิดา 우리나라 최초 법원은 무엇입니까? พอยต์โจทย์นี้เชโชพอบวอนแทพอบวอนอิมิดาแทพอบวอนอิมิดา 다른 사람이 소유한 집을 계약해서 전세나 월세를 내며 사는 사람을 보호하는 법은 무엇입니까? วอนเซชุแท็กอิมแดชาโพฮูปอบอิมิดาชุแท็กอิมแดชาโพฮูปอบอิมิดา 부자
분쟁이 잘 해결되지 않을 경우에 법을 통해 권리를 보장받는 대표적인 방법은 무엇입니까? 이거는 소송입니다. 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 소송. 대한민국 국민이 되는 요건에 대하여 규정한 법률은 무엇입니까? 대한민국 법원. 대한민국 법원. ข้อนี้จำพอยไม่ได้ เดี๋ยวดอกจันไว้ก่อน เหมือนกุจอกปอบอีก กุจอกปอบหรือเปล่า กุจอกปอบ กุจอกปอบ อุริกุกา อุริกุกา 헌법을 수호하고 국민의 기본권을 보호하며 헌법과 관련된 분쟁을 다루는 특별재판소는 무엇입니까? 혈법입니다. 혈법입니다. 니은 혈법입니다. 혈법입니다. 국가의 통치 조직과 운영 원리를 정하고 국민의 기본권을 보장하는 우리나라 최고 기본법은 무엇입니까? 우리나라 최혈법은 혈법. 니은 혈법입니다. 혈법입니다. 제พอยต์ ข้อนี้ก็คือ 제교 법을 사람들 사이에 다툼이 있거나 법을 어긴 경우에 법에 따라 판결을 내려 사회 질서를 유지하는 곳은 어디입니까? 법원입니다. 한국 국적을 받은 후 개명하기 원할 경우 개명 허가 신청은 어디에 합니까? 가정법원입니다. 구적 ก็คือกุจอกนะคะ ถ้าได้สัญชาติแล้วก็ไปแจ้งที่คาจองพอบอนหน่วยงานเกี่ยวกับครอบครัวคาจองพอบอน 혼인, 이혼, 상속, 양자 등 가사에 관한 사건과 소녀에 관한 사건 등을 전문적으로 처리하는 법원은 어디입니까? คาจองพอบอน입니다. 법원 주민센터 등에서 주택 임대차 계약을 한 날을 확인해 주기 위해 계약서에 도장을 찍어주는 날짜를 무엇이라고 합니까? 학정일자입니다. 학정인자입니다. 대한민국에 입국하거나 출국하는 모든 국민 및 외국인의 출입국 관리와 외국인의 체류 관리 및 난민의 인정 절차 등에 관한 사항을 규정한 법은 무엇입니까?ข้อนี้ข้อนี้จำพอยต์ไม่ได้ ต้องไปจดพอยต์มาใหม่ จำพอยต์ไม่แม่น กลับไปเที่ยวไทยนะคะ กลับไปเที่ยวไทยลืม เดี๋ยวต้องไปจำใหม่ 국민으로서 나라를 지켜야 할 의무는 무엇이라고 합니까? 의무, 나라, 의무, 국방 의무입니다. 대한민국 국민은 본인의 생활과 국가의 발전을 위하여 열심히 일을 할 의무가 있습니다. 이 의무는 무엇이라고 합니까? 근로 의무입니다. 근로 의무입니다. 모든 국민이 그 보호하는 자녀에게 적어도 초등학교 법률이 정하는 교육을 받게 할 의무는 무엇이라고 합니까? 교육 의무입니다. 대한민국 국민은 열심히 일하여 번 돈으로 생활을 유지하고 또 번 돈 중 일정한 금액을 세금으로 국가에 냅니다. 이 의무는 무엇이라고 합니까? 납세 의무입니다. 헌법에 있는 국민의 의무에는 어떤 것들이 있습니까? 의무 ก็จะมี 근로 의무, 납세 의무, 교육 의무,
한정 보 학 이거는 한정 보정 의무 편든 의무 มี6นะมี6แล้วก็ชินเพียงต้องเขียนเนาะต้องเขียนชิลเซเซเซซัลเซซันฮวัลเซซันฮวัลแฮงซาทกเจทกเจทกเจทุกเนี่ยถ้าตอนไปเที่ยวหมิวไม่ได้เขียนเนาะไม่ได้ฝึกลืมเลยเดี๋ยวแป๊บนึงนะคะมูหาเนินมีประมาณ6เนาะมูหาเนินมีประมาณ6ข้อสุดท้ายเจซันกวลแฮงซาคงคกทกลีแฮงซามูอิมิดะอันนี้ยังฝึกไม่คล่องเนาะต้องฝึกเรื่อยๆอันนี้มูหาเนินมีประมาณ6มู 국민이라면 누구나 지켜야 할 의무가 있습니다. 국민의 4대 의무를 말해보세요. ซาไดมูคูปังมูนับเซมูกุลโลมูโคยุกมูโคยุกมู1คูปังมูนับเซมูกุลโลมูโคยุกมู 헌법에 있는 국민의 권리에는 어떤 것들이 있습니까? 국민의 권리를 침해당했을 때 국가에 그 구제를 요구할 수 있는 헌법상 권리를 무엇이라고 합니까? กวลีก็จะมีซายุกวลพยอนดึนกวลซาเฮกวลชองช่ำช่องกวลแล้วก็ช่องกุกกอลอิมิดะชากุกกอลพยอนดึนกอลซาเฮกอลช่องกุกกอลช่ำช่องกอลอิมิดะ 헌법에 명시된 국민의 권리 중 국민이 정치에 참여할 수 있는 권리를 무엇이라고 합니까? อันนี้น่าจะเป็นช่องกุกกอลอิมิดะช่องกุกกอลอิมิดะ 국민이 인간다운 생활을 할 수 있도록 국가에 요구할 수 있는 권리이고 근로권, 교육권, 환경권 등이 있는 권리는 무엇입니까? ช่ำช่องกอลอิมิดะช่ำช่องกอลอิมิดะ 개인이 자유에 대해 침해받지 않는 권리는 무엇입니까? ซายุกอลอิมิดะเฮซากอลอิมิดะเฮซากอลอิมิดะ 국민의 기본권 중 모든 국민이 성별, 종교, 직업 등에 의해 차별받지 않는 권리는 무엇입니까? ก่อนมีอะไรเนาะชายุกอลอิมิดะ 국민의 대표로서 국회를 이루는 구성원이며 4년에 한 번 국민의 선거에 의해 선출되는 사람은 누구입니까? พยอนดึนกอล 국민의 대표로서 국회를 이루는 구성원이며 법을 만드는 사람은 누구입니까? อีกคนหนึ่งซายอนโอ้ยคันตาอีกคนหนึ่งซายอนก็คือกุกเฮอุยวอนอิมิดะกุกเฮอุยวอนอิมิดะกุกเฮอุยวอนอิมิดะหมดแล้วหมวดกฎหมาย 우리나라는 대통령 หมวดกฎหมายนะคะยังมีประมาณ6ข้อที่ยังจำไม่แม่นเดี๋ยวไปจำมันก็จะมี5หมวดนะก็คือหมิวยังอ่านไม่หมดเหลืออยู่หมวดหนึ่งก็คือการใช้ชีวิตประจำวันโอเค
มาเริ่มหมวดที่หนึ่งกัน สาธารณรัฐเกาหลี อันนี้ ตอบเร็วๆเลย 우리나라의 정식 국가 명칭은 무엇입니까? แทนมินกุกอิมิดา 태극기의 사괴는 무엇이라고 합니까? คอน คม คอน นี่อื่นเนาะ คอน คน คอน คอน คน คำ ลีอิมิดา 태극기의 사괴의 의미는 무엇입니까? คอนเนินหาเนินคมเนินตัง คำเนินมูลลีเนินพุลอุยมีอิมิดา 3월 1일, 7월 17일, 8월 15일에 꼭 해야 하는 일은 무엇입니까? แทกุกีแทกุกีรื่นเคยังฮัมมิดาแทกุกีรื่นทันกีอิมิดา 대한민국을 상징하는 국기의 이름은 무엇입니까? กุกเคกุกกีแทกุกีอิมิดาแทกุกีอิมิดา 대한민국의 국가를 무엇이라고 합니까? เอกุกาอิมิดา 우리나라의 국화는 무엇입니까? มูกุงฮวาอิมิดา 우리나라를 대표하는 상징을 3가지 이상 말해보세요. กิมจิฮันบกฮันกึนมูกุงฮวาทึนอีอิสมิดา 세종대왕이 만든 우리나라 글은 무엇입니까? ฮูมินชองอึมฮังกึลอิมิดา 백성을 가르치는 바른 소리라는 뜻으로 1443년에 세종대왕이 만든 옛날 글은 무엇입니까? ฮูมินชองอึมอิมิดา 한국에서 사용되고 있는 지폐 종류는 무엇입니까? ชอนนอนโอชอนนอนมานอนโอมานอนอิมิดา 천원권에 인쇄되어 있는 사람은 누구입니까? เซจงไทวังอิมิดาชอนนอนอ๋อ 신사 임당의 아들 ชอนนอนนึนชอนนอนเทเกอีฮังอิมิดาชอนนอนนึนเทเกอีฮังอิมิดา 이며 5천원권 지폐에 등장하는 인물은 누구입니까? ยุนโกกอีอิมิดา 한국의 화폐 중 만원권에 인쇄되어 있는 사람은 누구입니까? เซจงไทวังอิมิดา 한글은 누가 만들었습니까? เซจงไทวังอิมิดา 5만원권에 인쇄되어 있는 사람은 누구입니까? ชิมชาอิมทังอิมิดา 한국에서 사용되고 있는 동전은 어떤 것들이 있습니까? ชิบวอนโอชิบวอนแพกวอนโอแพกวอนอิมิดา 동전 앞면에 경주 불국사 다보탑이 새겨진 동전은 어떤 것입니까? ชิบวอนอิมิดา 한국은행에서 발행하는 대한민국의 가장 큰 동전은 무엇입니까? โอแพกวอนอิมิดา 500원 동전에 새겨진 동물은 무엇입니까? ฮักอิมิดา 대한민국의 수도는 어디입니까? ซออุนอิมิดา 우리나라 남북한을 통틀어 가장 높은 산은 백두산입니다. 그럼 남한에서 제일 높은 산은 어디입니까? ฮัลลาซันอิมิดา 우리나라 가장 동쪽에 있는 섬이며 일본과의 영토 분쟁이 계속되고 있는 섬은 어디입니까? มาราโดอิมิดา 우리나라에서 가장 남쪽에 있는 섬은 어디입니까? เจจูโดอิมิดอัน 대한민국의 남쪽에 있는 섬으로 อันนี้ใช่กันมั้ย 한라산 국립공원 ธงจกนึนทกโตนำจกนึนมาราโดธงจกคือทกโตมานำจกคือมาราโด 있는 곳은 어디입니까? 대한민국은 삼면이 동해, 남해, 서해 바다로 둘러싸여 있습니다. 이 중에서 독도가 있는 바다는 어디입니까? ธงแฮอิมิดา 대체로 포근하고 따뜻하며 이따금씩 중국으로부터 황사가 불러오고 개나리, 진달래, 벚꽃 등 꽃들을 즐길 수 있는 계절은 무슨 계절입니까? ผมอิมิดา 태풍, 홍수, 장마 등의 대표적인 기상 현상이 나타나고 무덥고 습한 계절은 무슨 계절입니까? ยอรึมอิมิดา 대한민국에서 아름다운 단풍을 보고 싶으면 ส่งไทยเกาหลีค่ะพี่สนใจส่งค่ะส่งไทยหรือเกาหลีคะถ้าส่งเกาหลีนะคะ พร้อมส่งนะคะวันจันทร์ส่งจ้าค่าหิ้วกล่องละ 5,000 วอนนะคะค่าส่ง 6,000 วอนนะคะแต่ถ้าส่งไทยนะคะมีรอบหิ้ววันที่25ค่ะพี่ส่งไทยนะคะมีรอบหิ้ววันที่25นะคะก็จะมีราคาโสมนะคะราคาตามป้ายเลยค่ะมีตั้งแต่ 15,000 20,000 30,000 40,000 นะคะค่าหิ้วกล่องละ 5,000 วอนนะคะแล้วก็มันจะมีค่าหิ้วโสมแล้วก็ค่าหิ้วไปไทยด้วยนะคะพี่
ถ้าสมมติว่าพี่เอากล่อง 25,000 นะคะก็ 65,000 รวมส่งค่ะถ้าพี่เอากล่อง 30,000 นะคะก็ 70,000 รวมส่งนะคะถ้าพี่เอาหัวใหญ่กล่องละ 40,000 นะคะก็ 80,000 รวมส่งค่ะพี่ก็ราคาตามป้ายเลยนะคะมีตั้งแต่กล่อง 25,000 กล่อง 30,000 กล่อง 40,000 กล่อง 50,000 นะคะกล่องหมิวแนะนำนะคะถ้าเอาโสมกับไทยนะคะหมิวแนะนำนะคะเอาแบบส่งวันที่25พี่ส่งไปรษณีย์หมิวไม่แนะนำนะคะเพราะว่ามันอากาศร้อนนะคะหมิวเพิ่งกลับไปเที่ยวไทยมาไปเที่ยวเชียงใหม่มาวันที่11ตอนเช้าอากาศเย็นค่ะค่าหิ้ว40,000เหรอคะไม่ใช่ค่ะถ้าส่งไทยนะคะก็คือราคาโสมสมมุตินะคะราคาโสมนะคะ40,000แล้วก็ค่าหิ้วที่ไปซื้อที่ตลาดโสมให้ 5,000 วอนนะคะแล้วก็จะส่งไปให้พี่เขาหิ้วอีกรอบนึงค่าส่งอีก 5,000 วอนนะคะแล้วก็หิ้วจากเกาหลีไปไทยนะคะก็คิดอีกค่าหิ้วนะคะแล้วก็จะส่งไปรษณีย์ไทยอีกก็มีค่าส่งอีก 5,000 วอนนะคะก็รวมนะคะรวมหมดแล้วเรียบร้อยนะคะก็คือรวมเป็นตีกลมๆก็คือรวมหิ้วแล้วรวมค่าโสมแล้วรวมทั้งหมดทุกอย่างแล้วเรียบร้อยนะคะถ้าเอากล่อง 30,000 ก็รวมแล้วทั้งหมดนะคะก็อยู่ที่ 70,000 วอนรวมส่งรวมหิ้วแล้วเรียบร้อยค่ะถ้าเอากล่อง 40,000 นะคะก็คือรวมหิ้วรวมส่งแล้วเรียบร้อยนะคะเพราะว่ามันมีส่ง2 รอบเนาะส่งไปหิ้วที่ร้านโสมแล้วก็ส่งไปให้พี่เขาก็จะบินวันที่25นะคะก็จะหิ้วจากเกาหลีไปไทยนะคะแล้วก็จะส่งไปรษณีย์อีกนะคะมันมีหลายต่อก็คือตีเป็นกลมๆนะคะตีเป็นกลมๆค่ะตีเป็นราคากลมๆไปเลยนะคะถ้าพี่เอากล่อง 25,000 ก็ 65,000 รวมแล้วทุกอย่างค่ะถ้าพี่เอากล่อง 30,000 ก็คือ 70,000 วอนรวมแล้วทุกอย่างนะคะแต่ถ้าพี่ส่งเกาหลีนะคะก็ราคาโสมตามป้ายนะคะค่าหิ้วกล่องละ 5,000 วอนค่าส่ง 6,000 วอนนะคะถ้าส่งเกาหลีนะแต่ถ้าส่งไทยนะคะมันจะมีค่าหิ้วแล้วก็ส่ง2 รอบค่าส่ง2 รอบนะคะก็คือหมิวตีเป็นกลมๆเนาะตีเป็นกลมๆไปเลยจะได้เข้าใจง่ายๆเนาะจะได้เข้าใจง่ายๆนะคะเพราะว่าส่งไทยมันมีหลายต่อนะคะค่าส่งไทยมันก็มีค่าน้ำหนักอยู่แล้วค่ะมีน้ำหนักค่าเครื่องบินเนาะค่าหิ้วข้ามน้ำข้ามทะเลมันก็มีค่าน้ำหนักค่าเครื่องบินค่ะก็ตีกลมๆนะคะถ้าพี่เอากล่อง 25,000 ก็ 65,000 รวมแล้วทุกอย่างถ้าพี่เอากล่อง 30,000 ก็ 70,000 วอนรวมแล้วทุกอย่างราคานี้อยากจะบอกว่าถูกที่สุดใน3 โลกเพราะว่าถูกแล้วนะไม่มีใครขายนะคะเพราะว่าราคาตามป้ายเลยค่ะราคาตามป้ายเห็นพี่เขาขายเนาะกล่องหนึ่งนะคะไม่ถึงโลนะกล่องหนึ่งก็800 กรัมนะคะเห็นเขาขายก็กล่องละ100,000 120,000อะ119,000 วอนขาดแค่ 1,000 ก็ครบ120,000เนาะเห็นเขาขายเนาะรวมค่าหิ้วรวมค่าส่งอันนี้ก็คือราคา 65,000 70,000 80,000ราคาถือว่าโอเคนะราคาไม่แพงมากเพราะว่าหมิวก็ราคาตามป้ายเลยค่ะราคาตามป้ายเลยนะคะราคาโสมนะคะราคาตามป้ายเลยราคาแบบน่ารักนะคะราคาพอไปได้นะคะไม่แรงเท่าไหร่กล่องหนึ่งนะคะน้ำหนักอยู่ที่800 กรัมนะคะเพิ่มไป1-2 หัวก็ครบ1 กิโลแล้วค่ะถ้ามันก็มีพี่ๆเขาขายหลายแบบสมปลูกค่ะสมป่าแพงมากค่ะสมป่าราคานี้ไม่มีใครขายนะคะส่วนมากจะเป็นสมปลูกนะคะสมปลูกอายุ6 ปีนะคะถึงจะเก็บได้นะคะถ้าสมป่าไม่ต้องพูดถึงค่ะสมป่ามันเป็นสมที่หายากมากๆนะคะราคาหลักหมื่นไม่มีนะคะสมป่าราคาเป็นล้านวอนเป็นแสนวอนนะคะแต่ราคาหลักหมื่นไม่มีค่ะสมป่ามันหายากเนาะของที่หายากของที่มีเขาเรียกว่าอะไรนะของที่มียากๆมันจะราคาแพงอันนี้เป็นโสมเกาหลีเป็นโสมขาวนะคะอายุปลูก6 ปีนะคะสรรพคุณช่วยเรื่องปรับสมดุลให้กับร่างกายหน้าหนาวส่วนมากคนเกาหลีเขาจะกินโสมกินน้ำโสมกินน้ำเชื่อมโสมเพื่อปรับ
อุณหภูมิให้กับร่างกายเนาะปรับสมดุลให้กับร่างกายนะคะโสม6 ปีนะคะเป็นยาเป็นสมุนไพร 2,000 ปีเลยนะคะ เอาไปชุบแป้งทอดก็ได้ หรือเอาไปดองน้ำผึ้งดองเหล้าก็ได้ค่ะ เอาไปปรุงอาหารก็ได้นะคะ เป็นสมุนไพร 2,000 ปีนะคะ อายุ 6 ปีถึงเก็บได้นะคะโสม เพราะว่าหัวโสมนะคะ 1 ปีเล็กๆเอง 2 ปีก็ขึ้นมา ยิ่งหัวใหญ่ยิ่งราคาแพงค่ะ ถ้าส่งไทยมิวแนะนำเอากล่อง 30,000 นะ เพราะว่ากล่อง 30,000 ก็คือ หัวไม่เล็ก หัวไม่ใหญ่ หัวกำลังพอดีกล่อง 30,000 นะคะ แต่ส่วนมากเนาะถ้าแบบว่าเราอยากให้ส่งให้ทั้งบ้านแบบสวยๆแบบหัวใหญ่ๆก็แนะนำกล่องละ 40,000 เลยค่ะ กล่องละ 40,000 นะคะ ถ้าส่งไทยรวมทั้งหมดแล้วเรียบร้อยนะคะ ติดต่อทางแชทได้ค่ะพี่ทางนี้ก็ได้ค่ะพี่ทักมาต่อก็ได้ค่ะ หรือเพจสะพ้ายเกาหลีบ้านสวนยองจูก็ได้นะคะ หรือเฟซบุ๊กส่วนตัวมิ้วพรพันธ์นะคะ ทักมาช่องทางไหนก็ได้ค่ะ ทักมาทักมาทางต่อก็ได้ค่ะพี่ โอเคค่ะ ทักมาทางต่อก็ได้นะคะ โอเคค่ะ โอเค ถ้าส่งไทยนะคะ รอบบินวันที่ 25 นะคะหมิวก็จะส่งโสมส่งไทยก็คือไม่ล้างน้ำแล้วก็แพ็คใส่ถุงสูญญากาศให้อย่างดีนะคะ ถ้าส่งไทยนะคะหมิวจะแพ็คใส่ถุงสูญญากาศให้อย่างดี เพื่อป้องกันอากาศที่ไทยร้อน ตอนเที่ยงกับตอนบ่ายอากาศร้อนค่ะพี่ ประมาณ ก็คือบิน 25 เนาะพี่เขาบิน 25 ถึงไทยก็ประมาณ บิน 25 พี่เขาบอกว่าบิน 25 ใช่ไหม ถ้าส่งของให้ก็ประมาณ 26 ประมาณ ขนส่งไทยประมาณ 2-3 วันใช่ไหมคะ ประมาณ 26 27 28ถึงหน้าบ้านค่ะพี่ 28ถึงหน้าบ้านค่ะ เพราะว่าขนส่งไทยน่าจะ 2-3 วันนะคะ 2-3 วันถึง ขนส่งไทยประมาณนี้เนาะขนส่งไทยประมาณ 2-3 วันถึงค่ะ ก็ประมาณ 28ถึงหน้าบ้านค่ะ รอรับได้เลยค่ะ 28ถึงหน้าบ้านนะคะ ถ้าหิ้วแบบว่าซื้อแล้วก็หิ้วกลับมันจะโอเคกว่าส่งไปรษณีย์นะคะ เพราะว่าช่วงเดือนประมาณเดือน 12 เดือน 1มิวก็เคยส่งไปรษณีย์ก็บางเขตนะคะ 4 วันถึงไทย บางเขตก็ 8 วันถึงเนาะมิวก็ไม่มั่นใจบางครั้งเนาะไปรษณีย์ไทยเข้าไปดองของอ่ะ มันเป็นหัวโสมสดใช่ไหมหัวโสมสดแล้วไปรษณีย์ไทยน่ะ มันหมิวเห็นอยู่ประมาณ 2-3 เคสนี่แหละ ของอยู่ที่ไปรษณีย์นะคะ ตามรูปเนี่ยคือล้างแล้วใช่ไหมคะ ใช่ค่ะพี่ แต่ที่ส่งมาติดดินด้วยใช่ค่ะ ก็คือส่งไทยนะคะหมิวจะไม่ล้างน้ำนะคะ เพราะว่ามันจะเก็บได้นานค่ะพี่ ถ้าล้างน้ำนะคะ มันก็คือแบบว่ามันจะเก็บได้ไม่นาน เพราะว่าแบบล้างน้ำเนาะพอมันเจออากาศร้อนมันจะเน่าเสียหายง่ายกว่า ก็คือหมิวเปลี่ยนแบบใหม่ค่ะ ใครที่จะสั่งโสมส่งไทยหมิวแนะนำไม่ล้างน้ำแล้วก็แพ็คใส่ถุงซีนสูญญากาศให้อย่างดีนะคะเพราะว่าหมิวก็มีประสบการณ์เนาะก็คือส่งโสมแบบล้างน้ำแล้วก็ส่งไทยบางเขตเนาะ4 วัน 5 วันถึงมันก็โอเคมันก็สวยแต่บางพื้นที่น่ะเขาเอาของไปดองไว้นะคะ8 วันนะคะถึงเขาไม่โทรหาเลยนะเขาไม่โทรหาลูกค้าเลยให้ต้องให้ลูกค้าตามอ่ะเขาเอาของไปดองไว้ที่ไปรษณีย์8 วันนะคะแล้วมันก็เสียหายนะเพราะว่ามันเป็นโสมสดแล้วหมิวก็ล้างน้ำให้แล้วเรียบร้อยนะคะแนะนำวิธีล้างให้ได้ไหมคะล้างแล้วต้องตากแห้งหรือยังไงคะถ้าพี่จะดองนะคะล้างมันจะมีดองแบบ2 แบบพี่ดองเหล้ากับดองเหล้ากับดองน้ำผึ้งถ้าพี่จะดองเหล้านะคะพี่ล้างแล้วก็ดองได้เลยค่ะแต่ถ้าพี่แบบว่าอยากแบบว่าอยากเก็บไว้ดองปีหน้าหมิวก็แนะนำเอาไปตากแห้งก็ได้ค่ะตากแห้งถ้าตากแห้งก็อยู่ได้นานค่ะถ้าเอาสมไปตากแห้งนะคะเพื่อเก็บไว้ดองปีหน้าก็มันยิ่งแห้งยิ่งเก็บได้นานแต่ว่าถ้าพี่ไม่ซีเรียสสำหรับที่แบบว่า
เอาไปดองเลยก็คือล้างทำความสะอาดแล้วก็ไปดองเหล้านะคะ หรือถ้าไปดองน้ำผึ้งนะคะ พี่ก็ล้างทำความสะอาดแล้วก็หั่นเป็นแว่นนะคะ แล้วก็ไปดองน้ำผึ้งนะคะ แล้วก็มาชงกับน้ำอุ่นๆนะคะ กินไปเลยค่ะ กินแบบว่าหัวโสมน่ะ มันเป็นโสมเขาเรียกว่าเป็นสมุนไพร2,000 ปีอ่ะแล้วก็กินไปเลยนะคะ รสชาติมันจะขมมันเป็นยานะคะ กินพร้อมน้ำผึ้งไปเลย น้ำผึ้งมันก็ช่วยลดความขมของหัวโสมได้ถ้าพี่ไม่กินเหล้าพี่ก็เอาไปดองใส่น้ำผึ้งได้ค่ะ แล้วก็ชงกินกับน้ำอุ่นๆมันก็ช่วยปรับสมดุลให้กับร่างกายอากาศหนาวอากาศเย็นๆบ้านเราเนี้ยมันก็ช่วยปรับเขาเรียกว่าช่วยปรับธาตุให้กับร่างกายใครที่แบบว่าเลือดลมไม่ค่อยดีเลือดลมไม่ค่อยดี ถ้ากินโสมได้ก็จะดีมากๆเลยเขาเรียกว่าคนขี้หนาวถ้าใครเป็นคนขี้หนาวจะเลือดลมไม่ค่อยดีค่ะตากแห้งแล้วต้องเก็บในตู้เย็นใช่ไหมคะหรือแช่ฟิตไหมคะได้ทั้งสองค่ะพี่ถ้าตากแห้งสนิทแบบว่าแห้งสนิทนะคะแบบเคยเห็นโสมอบแห้งไหมคะแบบแห้งสนิทเอาไว้แบบข้างนอกก็ได้ค่ะมันไม่เป็นไรแต่ว่าถ้าสมมุติว่าเราไม่ได้อบแห้งขนาดนั้นนะคะหมิวก็แนะนำแช่ไว้เลยก็ดีค่ะเพราะว่าเหมือนเขาเรียกว่าอะไรหัวโสมมันก็เหมือนมันเหมือนผักผลไม้นะคะพี่ถ้าสมมุติว่าเราล้างแล้วล้างทำความสะอาดแล้วนะคะแล้วมันอยู่ในที่ชื้นน่ะพอเจออากาศร้อนๆนะคะมันเป็นเชื้อราได้ค่ะเหมือนหัวไชเท้าบ้านเรานะคะแต่ว่ามันจะมีความอ่อนกว่าหัวไชเท้าบ้านเราถ้าล้างทำความสะอาดแล้วเรียบร้อยนะคะแนะนำแช่ตู้เย็นได้เลยค่ะแช่ตู้เย็นธรรมดานะคะแต่ถ้าอยากนานๆก็แช่ฟิตได้เลยค่ะพี่แช่ฟิตมันก็จะแบบว่าถ้าเอามาละลายน้ำแข็งมันก็เขาเรียกว่าอะไรเสียรสชาตินิดนึงเนาะมันจะเป็นแบบเขาเรียกว่ามันแข็งเนาะพอมันละลายมันก็จะนิดนึงพี่จะไปดองเหล้าเหรอคะไปดองเหล้าหรือดองน้ำผึ้งดีคะพี่เอาไปดองน้ำผึ้งเก็บไว้ก็ได้ค่ะพี่หั่นเป็นแว่นนะหั่นเป็นแว่นนะคะถ้าอากาศแบบอากาศบ้านเราเนาะหนาวอย่างเงี้ยล้างทำความสะอาดนะคะแล้วก็หั่นเป็นแว่นแช่น้ำผึ้งบ้านเราก็ราคาถูกค่ะแช่นะคะพออากาศเย็นๆนะคะก็ชงกินแล้วก็กินเนื้อของหัวโสมไปด้วยกินเป็นยาแช่ฟิตไปก็ดีเนาะแช่ฟิตไว้ก็คือได้เป็นปี2 ปีเลยพอเราจะมาดองแล้วก็ละลายน้ำแข็งนะคะขอบคุณค่ะทักแชทในต่อไปนะคะเรื่องจัดโอเคจัดส่งใช่ไหมคะพี่วันที่25เนาะถ้าส่งของแล้วหมิวจะแจ้งหน้าแอปฟ้านะคะพี่ถ้าส่งของแล้วเลขพัสดุนะคะหมิวจะแจ้งหน้าแอปฟ้านะคะหมิวพรพันธ์นะคะหรือถ้าสมมติว่าวันที่28แล้วของไม่ถึงหรือใกล้ๆวันที่26แล้วพี่ทักมาขอเลขพัสดุหมิวได้นะคะพี่ประมาณวันที่26 27นะคะพี่ขอเลขพัสดุหมิวได้ถ้าสมมติว่าพี่อยากรู้ว่าเลขพัสดุเลขอะไรนะคะถ้าส่งของแล้วหมิวก็จะแจ้งหน้าแอปฟ้าตลอดนะคะพี่บางครั้งแบบว่าบางครั้งส่วนมากหมิวแจ้งหน้าแอปฟ้านะคะเลขพัสดุวันที่26 27ถ้าพี่ก็ทักมาหาหมิวได้ค่ะเพราะว่ามันนานเนาะมันกี่วัน25 26วันนี้ก็อาทิตย์หนึ่งนะคะถ้าใครอยากได้ส่งไทยนะคะโอเคค่ะทักมาได้ค่ะถ้าส่งของให้แล้วเรียบร้อยหมิวจะแจ้งหน้าแอปฟ้าค่ะแจ้งหน้าแอปฟ้าทุกครั้งเลยนะคะโอเคค่ะโอเคเดี๋ยวหมิวขอ ติวข้อสอบก่อนนะคะเพราะว่าหมิวกลับไปไทยแล้วหมิวไม่ได้ติวแล้วหมิวลืมจริงๆนะถ้าสมมติว่าเราไม่ติวมันลืมจริงๆนะคะมันต้องฟังทุกวันแล้วก็จดทุกวันค่ะก็คือเหมือนเราอยากให้มันแบบว่าเขาเรียกว่าให้มันจำระยะยาวใ
ให้มันจำขอบคุณค่ะขอบคุณเช่นกันนะคะ ให้มันจำระยะยาวเราต้องฟังทุกวันจดทุกวันเนาะถ้าเราอยากให้มันจำยาวๆโอเคค่ะ โอเคนะคะมิวขอติวข้อสอบก่อนเด้อ ขอติวข้อสอบก่อนนะคะ น่าจะเดือน3เดือน4นี่แหละ เดือนนี้เดือน1แล้วตื่นเต้นมากเลย แต่เราต้องให้กำลังใจตัวเองนะคะ เราทำได้ค่ะ ทุกคนทำได้นะคะ แต่เราก็ต้องอยู่กับมันตลอดแหละ เพราะว่าถ้าเราอยากได้เราก็ต้องอยู่ต้องฝึกทุกวันนะคะ โอเคเดี๋ยวก็จะฝึกอย่างนี้แหละค่ะ ไปตลอดจนกว่าจะได้ข้อความ ฝึกให้มันฝังเข้าไปในสมองอยู่เลย โอเคต่อนะคะ 어느 계절에 산에 가야 합니까? 우리나라 사계절 중 기온이 매우 낮고 눈도 오고 일반적으로 3일은 춥고 4일은 따뜻한 날씨를 보이는 계절은 언제입니까? 겨울입니다. 대한민국 국경일에는 어떤 것이 있습니까? 국경, 개천절, 제헌절, 광복절, 3.1절, 한글날입니다. 대한민국 국경일 중 7월 17일은 대한민국에서 처음으로 헌법을 만든 날을 기념하는 날입니다. 이 제헌절입니다. 날은 무슨 날입니까? 제헌절입니다. มีนะคะ ฝึกพร้อมกันค่ะ 일제 시민 지배에 저항하여 1919년 3월 1일 전국적으로 독립만세 운동이 일어난 날을 기념하는 날입니다. 이 날은 무슨 날입니까? 3.1절입니다. 일본에게 나라를 빼앗겨 35년간 일본의 식민 지배를 받고 그 식민 지배로부터 벗어나 해방된 날을 기념하는 국경일은 무엇입니까? 광복절입니다. 우리 글자를 만들어 세상에 알린 것과 한글의 우수성을 기리기 위하여 제정한 국경일은 무엇입니까? 한글날입니다. 대한민국 국경일 중 10월 3일은 당군이 처음으로 나라를 세운 날입니다. 이 날은 무슨 날입니까? 개천절입니다. 나라를 위하여 싸우다 숨진 장병과 순국 선녀들의 충성을 기리기 위하여 정한 기념일은 언제입니까? 현충일 6월 6일입니다. 현충일 6월 6일입니다. 어버이 은혜에 감사하고 어른과 노인을 공경하는 경로 효친의 전통적 미덕을 기르기 위해 제정한 날은 무슨 날입니까? 어버이날 5월 8일입니다. 어버이날 5월 8일입니다. 어린이 사랑 정신을 함양하고 어린이들에게 꿈과 희망을 심어주고자 방정환이 만든 날은 무엇입니까? 어린이날 5월 5일입니다. 스승을 공경하는 사회적인 풍토를 조성해 선생님들의 사기를 높이고 그들의 사회적 지위를 향상하기 위해 제정한 국가 기념일은 무엇입니까? 스승이날 5월 15일입니다. 한국군의 위용과 전투력을 국내외에 과시하고 국군 장병의 사기를 높이기 위하여 제정된 날은 언제이며 무슨 날입니까? 국군 이날 10월 1일입니다. 어린이날은 누가 만들었습니까? 방정환입니다. อันนี้หมวดสาธารณรัฐเกาหลีนะคะ ไปแล้วไปต่อประวัติศาสตร์ อันนี้หมวดประวัติศาสตร์นะคะ 한국의 최초 국가 이름은 무엇입니까? 고조선입니다. 우리나라의 최초의 국가인 고조선을 세운 사람은 누구입니까? 당군 왕검입니다. 우리 민족의 시조인 당군의 출생과 고조선의 건국에 대한 신화로 동굴 속에서 쑥과 마늘만 먹으며 100일을 버틴 곰이 웅렬하는 인간으로 변신했다는 이야기가 담겨있는 신화는 무엇입니까? 당군 친한입니다. 삼국시대 중 화랑제도를 정비하였고 한국 최초의 통일을 이룬 나라로 경주에 있는 문화재 불국사, 석고람, 다보탑 등을 가지고 있던 나라는 어디입니까? 신라입니다. 신라 제24대 왕으로 인재 양성을 위해
화랑 제도를 정비하였으며 백제와 힘을 합쳐 고구려를 공격하여 한강 상류 지역을 차지하고 불교 교단을 정비하여 사상적 통합을 도모한 왕은 누구입니까? 신흥왕입니다. 신라를 세운 사람은 누구입니까? 박혁거세입니다. 삼국 중 해산무역의 발달로 가장 먼저 정성기를 맞이했던 나라의 이름은 무엇입니까? 백제입니다. 백제입니다. 북진 전책을 통해 고구려의 영토를 크게 넓혀 정선시대로 이끈 고구려의 왕은 누구입니까? 강케토 대왕입니다. 우리나라는 역사가 오래된 나라입니다. 대한민국 이외에 과거에 있었던 나라 이름을 한 개 이상 말해보세요. 고조선, 고구려, 백제 등이 있습니다. 광개토 대왕은 전복 사업을 벌여 만주로 영토를 크게 넓혔다. 이 나라는 어느 나라입니까? 고구려입니다. 삼국시대에는 어떤 나라들이 있습니까? 고구려, 백제, 신라입니다. 고구려, 백제, 신라 있습니다. 고구려를 세운 주몽의 아들이며 백제의 시조인 왕은 누구입니까? 원조왕입니다. 원조왕입니다. 고구려를 세운 사람은 누구입니까? 주몽입니다. 수도를 개성에서 지금의 서울인 한양으로 옮기고 조선을 세운 왕의 이름은 무엇입니까? 이청계입니다. 이청계입니다. 삼국 통일의 최고의 공을 세운 장군은 누구입니까? 김유신 장군입니다. 김유신 장군입니다. 신라 제30대 왕으로서 삼국 통일을 완성한 왕은 누구입니까? 문무왕입니다. 미카이นะคะ 옛 고구려의 땅에서 고구려의 유민과 말가족들을 거느리고 발해를 세운 왕은 누구입니까? 대전영입니다. 대전영입니다. 고구려의 영토 대부분과 연해주를 차지하여 당나라로부터 해동성국이라 불리며 고구려의 기상과 문화를 이어갔던 옛 고구려의 영토에 대조영이 세운 나라의 이름은 무엇입니까? 발해입니다. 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 발해. 옛날의 백성들이 억울한 발해. 일을 왕에게 직접 알릴 수 있도록 이것을 두들렸으며 신문고라는 이름으로 대궐박 문의에 달았던 것은 무엇입니까? 혹입니다. 한국을 뜻하는 코리아는 어떤 나라에서 유래되었습니까? 고려입니다. 고려를 세운 사람은 누구입니까? 왕건입니다. 왕건입니다. 목화 재배에 성공하여 고려인들의 의생활에 많은 영향을 미친 사람은 누구입니까? 문익점입니다. 신라 진흥왕이 인재를 양성하기 위해 만든 청소년 수양단체는 무엇입니까? 화랑도입니다. 후 고구려에 건국한 왕은 누구입니까? 공예입니다. 비가 내린 양을 재는 기구는 무엇입니까? 수우기입니다. 임진왜란 당시 hen주 대첩을 이끈 조선의 장군의 이름은 무엇입니까? 권윤 장군입니다. 권윤 장군입니다. 조선시대 장군으로 임진왜란 때 거북이 모양의 철갑선인 거북선을 만들어 일본군을 물리친 사람은 누구입니까? 이수신 장군입니다. 이수신 장군입니다. 이순신 장군이 일본군을 물리치기 위해 만든 세계 최초의 철갑선으로 임진왜란 때 조선의 바다를 지킨 것은 무엇입니까? 거북선입니다. 임진왜란 때 이순신 장군이 일본을 상대로 전투를 치른 3대 대첩은 무엇입니까? 한산노 대첩, 면당 대첩, 노랑 대첩입니다. 1598년 임진왜란의 마지막 싸움으로 이순신 장군이 전사한 해전은 무엇입니까? 노랑 대첩입니다. 18세인 이하 악당 학생으로 3.1 운동에 참가한 후 일본 경찰에게 체포되어 감옥에서 순국한
독립운동가는 누구입니까? 윤관순입니다. 일제강점기에 일본에 의해 강제로 끌려가 일본군의 성노예 생활을 강요당한 여성들이 모여있는 곳을 의미하는 말은 무엇입니까? 일본군 위안부입니다. 한말의 의병대장으로 활약하였고 우리나라의 침략에 앞장섰던 이토 히로부미를 처단한 독립운동가는 누구입니까? 안중근입니다. 북한이 소련과 중국의 지원을 받아 남한을 공격함으로 한국 전쟁이 시작한 날은 언제입니까? 1950년 6월 25일입니다. 1919년 탑골공원에서 수많은 학생들과 시민들이 모여 대한 독립을 외치던 대규모 만세 운동은 무엇입니까? 이거는 윤관순, 김구, 윤봉긴, 이봉산 등이 있습니다. 일제강점기에 우리나라를 위해 힘썼던 독립운동가를 아는 대로 말해보세요. 윤관순, 김구, 윤봉긴, 이봉산 등이 있습니다. 상하이 홍커우 공원에서 일본 천황의 생일 기념식에 폭탄을 투척하여 일본의 주요 인물들을 죽게 한 일제감정기의 독립운동가는 누구입니까? 윤봉긴입니다. 1919년 3월 1일 독립만세운동 이후에 중국 상하이에서 조직된 단체의 이름은 무엇입니까? 대한민국 임시정부입니다. 3.1운동 이후 대한민국 임시정부를 만들고 지킨 주역으로 이봉창, 윤봉길 등의 독립운동가를 양성한 독립운동가는 누구입니까? 김구입니다. 말이 다치고 마차가 손상되었으나 히로히토는 다치지 않아 거사는 실패했다. 이 사람은 누구입니까? 이봉창입니다. 1919년 3월 1일 이후 김구 선생님이 중국 상하이에서 임시정부를 만들고 윤봉길, 이봉창, 김자진 등을 양성하였다. 이 사람들을 양성하여 무엇을 하려고 하였습니까? 독립운동입니다. 6.25 전쟁과 관련된 것을 말해보세요. 현주인, 휴전선, 이산가족 등이 있습니다. 남북 통일이 필요하다고 생각하는 이유는 무엇입니까? 이산가족들은 다시 만나고 나라가 반전입니다. อันนี้หมดแล้วหมวดประวัติศาสตร์ไปต่อวัฒนธรรมหมวดวัฒนธรรมนะคะ มีขายนะคะ พร้อม MP3 สามารถฝึกได้คนเดียวนะคะ 닭에 인삼, 대추, 찹쌀 등을 넣고 푹 고아서 먹는 한국 전통 보양식으로 주로 여름철에 많이 먹는 음식은 무엇입니까? 참깨탕입니다. 출산 이후 빨리 회복하기 위해서 먹는 음식은 무엇입니까? 미역국입니다. 소금에 절인 배추나 무 등을 고춧가루 등의 양념에 버무려 만드는 우리나라 전통 발효 음식은 무엇입니까? 김치입니다. 음력 김치입니다. 8월 15일 온 식구들이 고향에 모여 차례를 지내고 성묘를 하는 우리나라 명절은 무엇입니까? 수석입니다. 추석에 먹는 음식 중 가장 대표적인 음식으로 반달 모형의 떡은 무엇입니까? 송편입니다. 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 설날에 먹는 음식 중 가장 대표적인 음식은 무엇입니까? 떡국입니다. 세배를 받는 윗사람이 자녀와 손주 등 아랫사람들에게 덕담을 하고 아이들에게 주는 돈은 무엇이라고 합니까? 세뱃돈입니다. 설날에 깨끗한 옷이나 한복을 입고 옷 어른께 새해 인사를 하면서 하는 절을 무엇이라고 합니까? 세백입니다. 올림픽 종목으로 채택된 우리나라의 전통 운동으로 손과 발을 사용하여 차기, 지르기 등의 기술을 구사하는 운동은 무엇입니까? 태권도. 이것은 순수한 우리 음악이며 태권도. 모든 예술의 직결체인 종합예술로서 붓장단에 맞추어
이야기의 줄거리를 노래로 진행하는 우리나라 고유의 음악 장르이다. 이 음악의 종류는 무엇입니까? 판소리입니다. 우리나라의 민요 심리도 못 가서 발병 난다라는 가사를 가지고 있는 노래의 제목은 무엇입니까? 아리랑입니다. 우리나라의 전통적인 행사로 겨울 동안 먹기 위하여 김치를 한꺼번에 많이 담그는 일을 무엇이라고 합니까? 김장입니다. 우리나라의 대표적인 명절인 설, 대보름, 단오, 백중, 추석밤에 수십 명의 마을 처녀들이 손을 맞잡고 원을 만들어 돌며 노래하는 민속놀이는 무엇입니까? 강강술래입니다. 우리나라의 전통 놀이로 모래밭에서 두 사람이 삿발을 잡고 겨루는 놀이를 무엇이라고 합니까? 씨름입니다. 남편이 아내의 어머니를 부르는 호칭은 무엇입니까? 장모님입니다. 남편이 아내의 아버지를 부르는 호칭은 무엇입니까? 성인 어른입니다. 아내는 남편의 아버지를 어떻게 부릅니까? 아버님입니다. 아내는 남편의 어머니를 어떻게 부릅니까? 어머님입니다. 아내가 남편의 어머니를 부르는 호칭은 무엇입니까? 시어머님입니다. 아내가 남편의 아버지를 부르는 호칭은 무엇입니까? 시아버님입니다. 아내가 남편의 형을 부르는 호칭은 무엇입니까? 아주버님입니다. 부모와 자녀 간에는 몇 촌입니까? 인촌입니다. 돌아가신 조상을 생각하며 음식을 바치고 정성을 다하는 의례를 무엇이라고 합니까? 제사입니다. 태어나서 60번째 맞이하는 생일을 축하하는 잔치를 무엇이라고 합니까? 환갑잔치입니다. 새 집으로 이사를 간 다음 가족, 친지, 지인 등을 불러서 잔치를 하는 풍습을 무엇이라고 합니까? 집트리입니다. 아이가 태어난 지 1년이 되는 날에 치르는 잔치를 무엇이라고 합니까? 돌잔치입니다. 장례식장에 사람과 그 가족을 위로하기 위해 방문하는 일을 무엇이라고 합니까? 문상입니다. 고려의 대표적인 도자기는 푸른빛을 띠는 도자기로 고려의 우수성을 세계를 놀라게 하였습니다. 그것은 무엇입니까? 고려청자입니다. 청동기 시대에 돌로 만든 족장의 무덤으로 고창, 화순, 광화에 있는 유네코스에 등재된 세계유산은 무엇입니까? 고인도입니다. หมวดวัฒนธรรมจบไปแล้วนะคะ มีหมวดกฎหมายแล้วก็การใช้ชีวิตประจำวันนะคะ มีเยอะนะคะ ใครสนใจนะคะทักมาได้นะคะ อันนี้มันก็จะมี MP3 ให้แล้วก็เป็นโจทย์แล้วก็ไฮไลท์พอยต์ให้ด้วยนะคะ นี่มิวก็จะจดพอยต์จดคำตอบนะคะ แล้วก็มาฟัง MP3 นะคะ มันก็จะช่วยให้เราจับพอยต์ในโจทย์นั้นๆได้นะคะ นี่นะคะมิวก็จะมาฝึกทุกวันนะคะ เจอกันพรุ่งนี้นะคะ เวลาเดิมนะคะมิวก็จะมาฝึกทุกวันนะคะ อยู่กับมันประมาณจนกว่าจะสอบนะคะ ให้มันแบบว่าถ้าเราฝึกทุกวันมันก็จะจำได้นะคะ โอเคไปแล้วนะคะ โอเคไปแล้วสมส่งไทยนะคะ รอบหิ้ววันที่25นะคะสมส่งไทยรอบหิ้ววันที่25นะคะสมส่งไทยรอบหิ้ววันที่25เด้อโอเค